హాయ్, హలో, వెల్కమ్ టు ఈసీఎం రోస్లీ. క్రీస్తునందు ప్రియమైనటువంటి మీ అందరికీ మన ప్రభు అయిన యేసుక్రీస్తు వారి నామంలో వందనములు. బాగున్నారు కదండి? నేను మీ సిస్టర్ రోస్లీని. ఈరోజు మనం ఏం నేర్చుకోబోతున్నామంటే దేవుని మాట వినటం వల్ల కలిగే ప్రయోజనములు ఏమిటి, అదేవిధంగా దేవుని మాట వినకపోవటం వల్ల కలిగే నష్టం ఏమిటి అనేటువంటి అంశం మీద ఈరోజు ఈ లెసన్ ని మనం నేర్చుకోబోతున్నాం. అర్థమవుతుంది కదండి? దేవుని మాట వినటం వలన మనకి లాభం ఏమిటి, లేకపోతే దేవుని మాట వినకపోవటం వలన మనకు కలిగే నష్టం ఏమిటో ఈ రోజు మనం చూడబోతూ ఉన్నాం. లేవికాండం 26వ అధ్యాయం. మీ దగ్గర బైబిల్ ఉన్నట్లయితే మీ యొక్క బైబిల్ ని మీరు ఓపెన్ చేసి చూడగలరు. అయితే దేవుని యొక్క మాట వినటం వలన అనేకమైన దీవెనలు, ఎన్నెన్నో ఆశీర్వాదాలు ఉన్నాయి. అదే విధంగా దేవుని మాట వినకపోవటం వల్ల అనేకమైన శాపాలు, అనేకమైన నష్టాలు కూడా ఉన్నాయి. మరి అవి ఏమిటో, దేవుని మాట వినటం వల్ల ఏమేమి ఆశీర్వాదం కలుగుతుందో, దేవుని మాట వినకపోవటం వల్ల ఏమేమి నష్టము కలుగుతుందో మనం ఈరోజు చూడబోతున్నాం. ఈ యొక్క 26వ అధ్యాయం మనం చూసినట్లయితే దేవుడు కొన్ని విషయాలు ఇశ్రాయేలు ప్రజలకు మోషే ద్వారా తెలియజేస్తూ ఉన్నారు. ఏమిటి ఆ విషయములంటే, మొదటిగా విగ్రహారాధన చేయకూడదు. ఈ యొక్క ప్రతిమ రూపాన్ని కూడా చేసుకోకూడదు. దేవుడు మరి ఆత్మస్వరూపుడు ఒకే ఒక దేవుడు ఉండాలి. ఆ ఒక్క దేవుడు కూడా యెహోవానే. ఏ ప్రతిమను కానీ, అన్య ప్రతిమను, అన్య దేవతలను ఆరాధించటానికి దేవుడు ఎంత మాత్రము కూడా ఒప్పుకోవట్లేదు. అదే విధంగా రెండవది, విశ్రాంతి దినాన్ని ఆచరించాలి. విశ్రాంతి దినంన విశ్రాంతి తీసుకోవాలి, ఆచరించాలి. ఏ పని కూడా చేయకూడదు. మూడవది మనం చూసినట్లయితే దేవుడిచ్చినటువంటి కట్టడలు, ఆజ్ఞలన్నిటిని కూడా పాటించాలి. దేవుడిచ్చిన కట్టడలు, ఆజ్ఞలు అన్నిటిని పాటించటం అంటే ఏమిటి అంటే దేవుని యొక్క మాట వినటం. దేవుని మాట వినటం వలన ఏమిటి ప్రయోజనం? దేవుని కట్టడలు, ఆజ్ఞలు ఇవన్నీ కూడా మనం పాటిస్తున్నాం. దేవుడు మనకి అనేక ఆజ్ఞలు ఇచ్చారు, అనేక కమాండ్మెంట్స్, లేకపోతే అనేకమైన న్యాయ విధులు మనకి అనుగ్రహించారు. అయితే ఆ న్యాయ విధులు, ఆ నీతి విధులు, అదే విధంగా ఆజ్ఞలను ఆచరించడం వలన కలిగే ప్రయోజనం ఏమిటి? మరి ఆ ప్రయోజనాలు ఏమిటో, దానివల్ల కలిగే ప్రయోజనం ఏమిటో మన యొక్క కింద వర్సెస్ అన్నిట్లో కూడా మనం చూడగలుగుతున్నాం. మొదటిది, దేవుని యొక్క మాట మనం విన్నట్లయితే ఏం జరుగుతుందంటే భూమి యొక్క పంట, భూమి యొక్క చెట్లు కూడా చక్కగా ఫలిస్తూ ఉంటాయి. ఆ యొక్క చెట్లకు కావలసిన ఆహారాన్ని చెట్లకు కావలసినటువంటి వర్షాన్ని దేవుడు అనుగ్రహిస్తారు. ఆ చెట్ల నుంచి మనకి కావలసినటువంటి ఫలాలను, ఆహారాన్ని దేవుడు మనకి అనుగ్రహిస్తారు. ఫస్ట్ది ఏమిటి అంటే ఈ యొక్క పంటలు, లేకపోతే పొలంలో ఉన్నటువంటి చెట్లను పెంచేటువంటి సమయంలో కావలసిన వర్షాన్ని దేవుడు అనుగ్రహిస్తాడు. తదుపరి మన యొక్క కుటుంబంలో ఏమి ఉంటుంది అంటే ఫలభరితమైనటువంటి చెట్లు ఉండటం వల్ల ఏమిటి ఉపయోగం అంటే సమృద్ధి అయిన ఆహారం అనేటువంటిది మొదటిగా ఉంటుంది. రెండవది మనం చూసినట్లయితే ఒక ద్రాక్ష తోట గురించి చెప్పబడుతుంది కదా. అయితే ద్రాక్ష పండ్లు ఏ విధంగా ఉంటాయంటే, ఆ ద్రాక్ష పండ్లు కొన్ని ఫస్ట్ వచ్చినటువంటి కాపు ఉన్నటువంటి ద్రాక్ష పండ్లను కూర్చుతూ ఉన్నారు. అంటే ఏం చేస్తున్నారు? ద్రాక్షాల నుంచి ఆ యొక్క ద్రాక్ష రసాన్ని తీస్తూ ఉన్నారు. అయితే ఈ ద్రాక్ష రసం తీస్తూనే ఉన్నారు. అయితే మరి ఒక కాపు కూడా వచ్చేస్తుంది. అంటే మరి సమృద్ధి అయిన సంతోషానికి ద్రాక్ష అనేటువంటిది గుర్తుగా ఉంటుంది. మొదటిది, భూమి యొక్క ఫలం అంతా కూడా అభివృద్ధి చెందుతుంది. రెండవది, ద్రాక్ష రసము, ఇది సంతోషానికి గుర్తుగా ఉంది. మూడవది మనం చూసినట్లయితే దేవుడు ఏం చేస్తున్నా అంటే క్షేమాన్ని కలుగజేస్తూ ఉన్నాడు. మనం నిద్రిస్తున్నటువంటి సమయంలో మనకి ఏ భయం కూడా ఉండదు. ఏ దుష్ట మృగం వచ్చి మనల్ని ఏమైనా చేస్తుందనేటువంటి అపాయం ఉండదు. ఏ ఖడ్గము రాదు, ఏ విపత్తు రాదు, ఏమి కూడా ఉండదు. అంటే యొక్క నిద్ర అనేది దేనికి గుర్తు అంటే ప్రశాంతత, లేకపోతే పీస్ ఆఫ్ మైండ్, ప్రశాంతమైన మనసుకు గుర్తు. నువ్వు దేవుని మాట విన్నట్లయితే మన యొక్క మనసు ఏ విధంగా ఉంటుంది? శాంతితో నింపబడుతుంది, ప్రశాంతత మనం కలిగి ఉంటాము. ఏ శత్రువు వస్తాడనన్నా, లేకపోతే ఏ రోగం వస్తుందన్నా, ఏ అనారోగ్యం వస్తుందనో, ఏ దొంగలు వస్తారనే భయము మనకి ఎంత మాత్రము కూడా ఉండదు అని దేవుడు తెలియజేస్తున్నాడు. ఇది మూడవది. అయితే నాలుగవది ఏమిటి అంటే మీలో 5 100 మందిని తరుముదురు, 100 మంది 10,000 మందిని తరుముదురు. ఈ విషయాన్ని మనం చూసినట్లయితే 8th verse లో మనం చూస్తూ ఉన్నాం. 5 100 మందిని తరుముదురు, 100 మంది 1000 మందిని తరుముదురు అని ఇక్కడ ఉంది కదండి.
అయితే 100 మంది ఏం చేస్తున్నారు? 5గురు 100 మందిని, 100 మంది 10,000 మందిని, 1000 మంది కాదు 10,000 మందిని తరుముదురు. అంటే ఇది దేనికి గుర్తుగా ఉందంటే, ఫోర్త్ పాయింట్ దేనికి గుర్తు అంటే బలాన్ని కలిగి ఉంటారు. ఎంత బలము అంటే ఒక 5గురు మనుషులు ఎంత బలాన్ని కలిగి ఉంటారంటే ఒక 100 మందిని జయించగలిగినటువంటి బలాన్ని కలిగి ఉంటారు. స్ట్రెంగ్త్ అన్నమాట. దేవుడు మనకి ఆరోగ్యముతో మనల్ని నింపుతాడు. ఇది 4వ పాయింట్. మొదటిది భూమి పంట, రెండవది సంతోషం, మూడవది మనశ్శాంతి, నాలుగవది ఏమిటి? భూమి యొక్క, నాలుగవది బలం. మనకు కావలసినటువంటి బలముతో దేవుడు మనల్ని నింపుతాడు. మనకి ఎంత బలం ఉంటుంది అంటే 5గురు మనుషులు వచ్చి 100 మందిని ఓడించగలిగిన సమర్థులుగా ఉంటారు. అంటే ఒక కుటుంబం ఎంత మందిని, ఒక 100 మందిని అయినా ఎదిరించగలిగినటువంటి శక్తి మన యొక్క శరీరం అవ్వచ్చు, ఆత్మ అవ్వచ్చు, మనం బలాన్ని పొందుకునేటువంటి వారిమిగా ఉంటాం. ఎప్పుడు దేవుని ఆజ్ఞలను, కట్టడలను, దేవుని మాటను మనం వినినప్పుడు మాత్రమే. ఆ తర్వాత వచనంలో మనం చూసినట్లయితే నెక్స్ట్ ఏం చూస్తుంటామంటే, మీ శత్రువులు మీ ఎదుట కూలుదురు. మీ యొక్క శత్రువు ఏమవుతాడంటే ఓడిపోతాడు. 5th పాయింట్ అంటే సాతానుని మీరు ఎదిరించగలుగుతారు. సాతాను మిమ్మల్ని ఏమి కూడా చేయలేడు. మీకు ఎన్ని ఇబ్బందులు కలిగించాలి అన్నా కానీ మీరు బలము కలిగిన వారు కదండి. 4th పాయింట్ బలము కలిగిన వారు. అయితే మీరు బలము కలిగిన వారిగా ఉన్నారు కాబట్టి సాతాను మిమ్మల్ని ఏమి కూడా చేయలేడు. ఆ సాతాను ఏమైపోతాడు? కూలిపోతాడు. నాడు ఇశ్రాయేలు ప్రజలు రాజులు ఉండేవారు కాబట్టి వారికి యాంటీగా శత్రు రాజ్యాలు ఏమవుతారంటే వారు కూలిపోతారని దేవుడు సెలవిచ్చారు. మన యొక్క ఆత్మీయ జీవితంలో మనం చూసుకున్నట్లయితే అపవాది సంబంధమైన కార్యాలు, అపవాది సంబంధమైనటువంటి చిక్కులు, చికాకులు, వీటన్నిటి నుంచి మనం ఏమి పొందుకుంటాం? జయాన్ని పొందుకుంటాం. సాతాను మనల్ని ఏమి కూడా చేయలేడు. ఇది 5th పాయింట్. అదే విధంగా తరువాత మనం చూసినట్లయితే 9th వర్స్ లో మరి యొక్క పాయింట్ ని మనం చూడగలుగుతూ ఉంటాం. మిమ్మును కటాక్షించి మీకు సంతానం ఇచ్చి మిమ్మును విస్తరింపచేసి మీతో నేను చేసిన నిబంధనను స్థాపించదను. 9th వర్స్ లో ఏం తెలియచేస్తున్నాడు దేవుడు అంటే, ఇప్పుడు ప్రపంచ కాలంలో లేకపోతే ఇప్పుడున్న పరిస్థితిలో చాలా మంది మ్యారేజ్ అయినటువంటి వారు వేటి కోసం ఎదురు చూస్తూ ఉన్నారంటే గర్భఫలం, సంతానము కోసం, బిడ్డల కోసం ఎదురు చూస్తూ ఉన్నారు. అయినప్పటికీ కూడా అనేక మంది బిడ్డలు లేని పరిస్థితిని ఎదుర్కొంటూ ఎన్నెన్నో మాటలు పడుతూ జీవిస్తూ ఉన్నారు. అయితే నీవు నిజముగా దేవుని మాటలు వింటే, దేవుని కట్టడలు నీవు అనుసరిస్తే దేవుడు ఏం చేస్తాడో తెలుసా? 6th పాయింట్ ఏం చేస్తాడు? మీ యొక్క సంతానాన్ని, మీ యొక్క గర్భఫలాన్ని ఆశీర్వదిస్తారు, నిబంధనను స్థిరపరుస్తాడు. అబ్రహాముకి ఇచ్చినటువంటి వాగ్దానం ఏమిటి? ఆకాశము వైపు చూడు అబ్రహాం. ఏముంది ఆకాశములో? నక్షత్రాలు ఉన్నాయి. అయితే ఆ నక్షత్రం వలె నీ సంతానం అభివృద్ధి చెందుతుంది. ఆ యొక్క సముద్రం మందలి ఇసుక రేణువులు, ఎన్నో ఇసుక ఎక్కువ ఎక్కడ ఉంటుంది? సముద్రము దగ్గర ఉంటుంది కదా. అయితే ఆ సముద్రం దగ్గర ఉన్న ఇసుక వైపు చూడు. ఆ ఇసుక రేణువులు అంత గొప్పగా నీ యొక్క సంతానాన్ని నేను ఆశీర్వదిస్తానని చెప్పి దేవుడు అబ్రహాముకు తెలియచేసినట్లుగా మనం చూస్తున్నాం కదండి. అయితే ఆ యొక్క వాగ్దానం నాడు దేవుని మాట విన్న అబ్రహాముకి మాత్రమే కాదు, నేడు దేవుని యొక్క మాట విన్నటువంటి నీకు కూడా వర్తిస్తుంది అని ఇక్కడ మనం అంటే, ఒక భూమి పంటను పండించి ఒక రైతుని మనం తీసుకున్నట్లయితే, లేకపోతే భూమి పంటను మనం పండించామనుకోండి, ఫస్ట్ ఒక క్రాప్ వేసాం, రైస్ వేసాం అనుకోండి, మనకు కావలసినటువంటి ఆ క్రాప్ ఈల్డ్ అంతా కూడా వచ్చేసింది. అయితే ఆ ధాన్యం అంతా మన ఇంటిలో కూర్చుకున్నాం. అయితే ఆ ధాన్యాన్ని మనం ఏం చేస్తుంటాం? ప్రతిదినం భుజిస్తూ ఉంటాం కదండి ఆహారాన్ని. అయితే మనం ఈ ఆహారాన్ని భుజిస్తూ ఉన్నాం. మరి ఒక క్రాప్ ని వేసాం. మళ్ళీ కూడా ఏం వేసాం? వరి పంటను మనం వేసాం. అయితే ఆ యొక్క పంట అభివృద్ధి చెందింది, వచ్చింది. అయితే ఆ పంట కూడా వచ్చి ఇంటికి తీసుకురాబడింది. అయినప్పటికీ కూడా పాతది అయినటువంటి ఆ యొక్క ఆహారం, లేకపోతే పాతది అయినటువంటి ఆ యొక్క ధాన్యం కూడా ఇంకా ఏముంటుంది? మిగిల్చబడి ఉంటుంది. అంటే ఇది దేన్ని సూచిస్తుంది అంటే సమృద్ధిని సూచిస్తూ ఉంటుంది. అయితే మన యొక్క జీవితంలో దేవుని మాట విన్నట్లయితే మనకి ఏం కలిగి ఉంటాం? మనం ఏమి కలిగి ఉంటామంటే సమృద్ధిని కలిగి ఉంటాం. మన యొక్క జీవితంలో ఒక విషయంలో మనం చెప్పాలి అంటే, మనం అనేక మంది ఫ్యామిలీ, లేకపోతే ఒక ఫ్యామిలీని చూస్తూ ఉంటాం. ప్రస్తుత పరిస్థితిలో తల్లి, తండ్రి, అదేవిధంగా ఇంట్లో ఉన్న కుమారుడు, కుమార్తె, లేకపోతే అల్లుళ్ళు,
అల్లుళ్ళు కోడళ్ళు ఇట్లా చాలా మంది ఉంటారు కదండి. అయితే వీరందరూ కూడా ఏదో ఒక జాబ్ లేకపోతే గవర్నమెంట్ జాబ్స్ చేస్తూ ఉంటారు. అయినప్పటికీ కూడా వారి కుటుంబంలో వారి యొక్క ఆదాయము ఏ విధంగా ఉంటుంది అంటే చిల్లు చంచులో వేసినటువంటి మనీ లాగా వ్యయమైపోతుంది. కొంచెము కూడా దాచడానికి లేకపోతే కొంచెము కూడా సమృద్ధి అనేటువంటిది వారికి ఉండదు. ఇంకా అంతకు మించి ఇంకా వాళ్ళు ఏం చేస్తూ ఉంటారంటే ఇంకా అప్పులు పాలవటము లేకపోతే కష్టాలు పాలవటము, మాకున్న శాలరీ మాకు సరిపోవటం లేదని చెప్పటము మనం చూస్తున్నాం. ప్రియమైనటువంటి వారిలారా, ఈ దినము నుంచి మీరు దేవుని మాట విన్నట్లయితే మీ కుటుంబంలో కొద్దిపాటి జీతమైన కొద్దిపాటి ధనమే మీరు కలిగి ఉన్న మీ యొక్క కుటుంబంలో సమృద్ధి అనేటువంటిది ఉంటుంది. ఇది ఎన్నో పాయింట్, 7th పాయింట్. అదే విధంగా 8th పాయింట్ మనం చూసినట్లయితే దేవుని యొక్క సన్నిధి మనకి తోడుగా ఉంటుంది. దేవుడు మనతో ఉంటాడు. దేవుడు తన యొక్క హృదయంలో మన మీద ఎప్పుడు కూడా అసహ్యపడ్డా అంటే ఎప్పుడు కూడా మనల్ని ప్రేమించేవాడిగా ఉంటాడు. ఇది 8వ పాయింట్. 9వది మనం చూసినట్లయితే దేవుడు ఏమని తెలియజేస్తున్నా అంటే నేను మీకు దేవుడే ఉంటాను, మీరు నాకు ప్రజలే ఉంటారు, మీరు నా యొక్క ప్రజలు, మీకు నేను దేవుణ్ణి, మీకు కావలసినవన్నీ నేను తీరుస్తాను అని దేవుడు తెలియజేస్తున్నారు. దేవుని మాట మనం విన్నట్లయితే మన మీద రాజు ఎవరు, మనల్ని నడిపించేటువంటి వ్యక్తి ఎవరు అంటే దేవుడు. మన మీద రాజు, మనల్ని నడిపించేటువంటి ఒక నాయకుడిగా ఎవరుంటున్నారు? దేవుడు ఉంటున్నారు. ఇది ఎన్నో పాయింట్, 9th పాయింట్ గా మనం చూస్తున్నాం కదండి. 10th పాయింట్ మనం చూసినట్లయితే నేను మీ కాడి పలుపులను తెంపి మిమ్మల్ని నిలువగా నడవ చేసి తిని. దేవుడు ఏం చేస్తున్నా అంటే 10th పాయింట్, దేవుని యొక్క మాట మనం విన్నట్లయితే పాపం అనేటువంటి ఊబిలో, పాపం అనేటువంటి లోకములో, ఈ యొక్క లోకములో పాపములో నశించిపోతున్నటువంటి మనం, పాపం అనే కట్ల చేత కట్టబడిన మనం ఎప్పటికీ విడిపించలేము అనుకుంటూ ఎప్పటికీ నా జీవితం ఇంతే, నేను ఈ పాపానికి దాసుడను, లేకపోతే ఈ పాపముతోనే నా జీవితం ముగించబడుతుంది, నాకు ఇంకా పరలోక రాజ్యమే లేదు, నాకు నరకం ఒక్కటే మార్గం అని చెప్పి అనుకుంటున్నారా? ప్రియమైనటువంటి వాళ్ళారా, సమయం ఏమి మించిపోలేదు. ఈ సమయంలోనే నీవు దేవుని మాట విను, ఈ సమయంలోనే దేవుని ఆజ్ఞలను అనుసరించు. దేవునికి ఇష్టముగా జీవించినట్లయితే దేవుడు నీ యొక్క పాపపు దాస్యపు కట్లను విడిపిస్తాడు. పాపం అనేటువంటి ఆ యొక్క కాడిని నీ నుంచి తీసివేసేస్తాడు. అదే విధంగా నీ చేతికున్నటువంటి లేకపోతే నీ కాళ్ళకున్నటువంటి పాపపు సంఖ్యలు నీవు విడిపించుకోవటం అసాధ్యం, కానీ దేవుడు విడిపిస్తాడు. ఎప్పుడు విడిపిస్తాడు అంటే నీవు దేవుని మాటని విన్నట్లయితే దేవుడు ఏం చేస్తా అంటే ఆ యొక్క కట్లను విడిపిస్తాడని దేవుడు తెలియజేస్తున్నారు. కాబట్టి ప్రియమైనటువంటి వారులారా, దేవుని మాట వినటం వల్ల ఎన్ని లాభాలు కదండి. దాదాపు మనం 10 లాభాలు చూసా. ఈ 10 మొత్తము కూడా మన ఫ్యామిలీలో కావలసినటువంటి ఇహలోకంలో లేకపోతే ఆత్మ సంబంధమైనటువంటివిగా మనకి ఏమి కావాలో అన్ని అవసరతలు కూడా ఇందులోనే ఉన్నాయి కదండి. ఒక్క మాటలో చెప్పాలి అంటే దేవుని మాట విన్నట్లయితే నీకు ఏమి కావాలో అన్నిటినీ కూడా దేవుడు నువ్వు అడగక ముందే సమకూర్చి పెడతారని ఇక్కడ మనం చూస్తూ ఉన్నాం. మనం దాదాపు 10 పాయింట్లు కూడా మనం చెప్పుకున్నా. దేవుని మాట విన్నావా సమృద్ధి ఉంటుంది, దేవుని మాట వింటున్నావా సంతోషం ఉంటుంది, దేవుని మాట నీవు వింటున్నావా నీ కుటుంబంలో ప్రశాంతత ఉంటుంది, దేవుని మాట నీవు వింటున్నావా నీ గర్భఫలం ఆశీర్వదించబడుతుంది, నీకు సంతానము కలుగుతుంది. ఇప్పటి వరకు కలగకపోతే ఒకవేళ నీ యొక్క బిడ్డలున్నారా వారు ఆశీర్వాదకరంగా మారుతారు. ఇంకా నీవు దేవుని మాట వింటే దేవుడు నీకు తోడుగా ఉంటాడు. నీవు దేవుని మాట వింటే నీ కుటుంబంలో సంతోషం ఉంటుంది. నీవు దేవుని మాట వింటే నువ్వు బలమైన వాడిగా ఉంటావు. నీవు దేవుని మాట వింటే దేవుడు నీకు తోడై ఉంటాడు. నీవు దేవుని మాట వింటే నీ పాపం అనే దాస్యము నుంచి విడుదల చెందుతావు. అయితే నువ్వు ఇన్ని మేలు పొందుకోవాలంటే నువ్వు చేయాల్సిన ఒకే ఒక పని ఏమిటి అంటే దేవుని మాట విన్నట్లయితే నీకు ఎన్ని ఆశీర్వాదాలు. ప్రియమైనటువంటి వారులారా, మన యొక్క జీవితంలో ప్రతి ఒక్కరము కూడా ఈ ఆశీర్వాదాలు పొందుకోవటానికి మనం అర్హులుగా ఉండాలి అంటే ఒకే ఒక క్వాలిఫికేషన్ లేకపోతే ఒకే ఒక క్వాలిఫికేషన్ మనకి ఏమిటి అంటే దేవుని మాట వినటమే. దేవుని మాట వినటం ద్వారా ఎన్ని మేలులు మనం పొందుకోగలమో మనం చూసాం కదండి. అయితే దేవుని మాట వినటం వల్ల ఎన్ని మేలులు, ఇవన్నీ మన యొక్క జీవితంలో మనకి తెలిసినట్లయితే ఎవ్వరు కూడా వీటి నుంచి ఈ మేలుల నుంచి దూరంగా వెళ్ళిపోరు. ప్రతి ఒక్కరు కూడా దేవుని మాట వినడానికి సిద్ధపడుతున్నారు కదండి. అన్ని మేలులు ప్రతి ఒక్కరు పొందుకోవాలి అని నేను కూడా కోరుకుంటూ ఉన్నాను. అయితే ఒకవేళ దేవుని మాట వినకుండా దేవుని ఆజ్ఞలను కట్టడాలను అనుసరించకపోతే ఏమి జరుగుతుంది? మరి అనుసరిస్తే ఇన్ని మేలు కదా, అనుసరించకపోతే నష్టం ఏమిటి అని చెప్పి అనుకుంటున్నారా? చూడండి, ఇక్కడ దేవుడు తెలియజేస్తున్నారు. దేవుడు ఏమని చెప్తూ ఉన్నారంటే నేను
వారు నా మాటలు వినకపోయినట్లయితే, నా నిబంధన అనుసరించకపోయినట్లయితే, నా వైపు తిరగకపోయినట్లయితే వారికి ఏమి జరుగుతుందంటే వారి యొక్క కన్నులు క్షీణించిపోతాయి. అంటే వారి యొక్క జీవితంలో ఆరోగ్యం ఉండదు, వారి యొక్క ప్రాణము ఆయాసకరంగా మారుతుంది, క్షయరోగాలు, తాపజ్వరాలు వారి మీదకి వస్తాయి. మనం చూస్తున్నాం కదండి, కరోనా వైరస్ ఎక్కడి నుంచి వచ్చింది మనకి తెలుసు. ఎక్కడి నుంచి అన్నాం? చైనా నుంచి అని మనం చెప్పుకుంటాం. కానీ కరోనా వైరస్ ఎక్కడి నుంచి వచ్చింది? చైనా నుంచి కాదండి, దేవుని దగ్గర నుంచే వచ్చింది. మనం దేవుని మాట వినకపోయినా ఈ సృష్టి మొత్తం కూడా దేవుని మాట వింటుంది. మనం దేవుని మాట వినకపోయినా ఈ సృష్టిలో ఉన్న చిన్న వైరస్ నుంచి పెద్దవైన ఆకాశము, భూమి వరకు కూడా దేవుని మాటను వినేవిగా ఉన్నాయి. అయితే దేవుని మాట వినకపోతే ఏం జరుగుతుందంటే ప్రాణము ఆయాసకరంగా మారుతుంది. అదేవిధంగా తాపజ్వరాలు, క్షయరోగాలు వస్తాయి. అదేవిధంగా వారి విత్తిన వాటి అన్ని కూడా వ్యర్థమైపోతాయి. సమృద్ధి ఉండదు, శత్రువులు వస్తారు, వారికి మనశ్శాంతి ఉండదు, శత్రువులు వచ్చి వీరిని సంహరిస్తారు, సాతాన్ని జయించలేరు. అదే విధంగా మనం చూసినట్లయితే ఇక్కడ మనం ఏమైతే చూసామో వాటన్నిటికీ ఆపోజిట్ గా జరుగుతుంది. ఏమిటి అంటే వారి యొక్క సంతానము ఆశీర్వదించబడదు, వారి యొక్క కుటుంబము దీవెనకరంగా ఉండదు, వారి యొక్క మనస్సులో ప్రశాంతత ఉండదు, వారు ఆ పాపమునేటువంటి కట్ల నుంచి విడిపించలేరు, వారు దోషముల చేత, బాధల చేత, పాపముల చేత క్షీణించిపోతారు. ఇంకా మనం చూసినట్లయితే వారి ఆహార విషయంలో 10 మంది స్త్రీలు వచ్చి ఒక పొయ్యిలోనే వారికి ఆహారం వండి తూనిక చొప్పున వారికి ఆహారం ఇస్తారు. అయినా కానీ వారు తింటారు, కానీ వారికి తృప్తి ఉండదు, వారు అనుభవిస్తారు కానీ దేనిలో సంతోషం దొరకదు. వారి యొక్క జీవితం అంతా కూడా ఆయాసకరంగా, భారకరంగా, కష్టతరముగా మారుతున్నట్లుగా మనం చూస్తున్నా. ఇంకా మనం చూసినట్లయితే వారు పంటను పండిస్తారు కానీ ఆ పంట అభివృద్ధిని పొందదు, వారు పశువుల్ని పెంచుతారు కానీ ఆ పశువులన్నీ పాడైపోతాయి, వారి యొక్క మార్గాలన్నీ నాశనం అయిపోతాయి, వారు సంతాన రహితులుగా మార్చబడతారు. సంతానం పాడవటం కాదండి, సంతాన రహితులుగానే మార్చబడతారంటే వారి యొక్క తరము వారితోనే అంతమైపోతుంది. మరి యొక్క తరం అనేటువంటిది రావటానికి అవకాశం ఉండదు. వారు దేవుని మాట వినకపోయినట్లయితే దేవుడు వారిని 7 అంతలుగా దండిస్తారని తెలియజేస్తున్నారు. దేవుని యొక్క కోపము క్షణం మాత్రమైతేనే మనం తట్టుకోలేము, క్షణం మాత్రమైతే మనం భరించలేము. ఆ యొక్క కోపం 7 అంతల కోపం అయితే మనం భరించగలమా? భరించలేము. మనం సర్వనాశనంగా లేకపోతే సమూల నాశనం అయిపోతామని నీ యొక్క విషయము ద్వారా, యొక్క వచనము ద్వారా మనం చూస్తున్నా. ప్రియమైనటువంటి వారిలారా, దేవుని మాట వినకపోవడం వల్ల ఏమి జరుగుతుందో తెలుసా? ఖడ్గము పాలవుతాం. అంటే మన యొక్క జీవితంలో యుద్ధం వచ్చే సమయంలో, లేకపోతే సాతాను మన మీద యుద్ధానికి వచ్చే సమయంలో మనం ఆత్మీయ జీవితంలో ఓడిపోతాం, మనం గెలవలేము, మనం క్షీణించిపోతామని మనం చూడగలుగుతున్నాం. ప్రియమైనటువంటి వాళ్ళ దేవుని యొక్క ధర్మశాస్త్ర విధులను, కట్టలను మనం అసహించుకున్నట్లయితే, నాకు ఇష్టం లేదు, నేను పాటించును అని చెప్పి నువ్వు దూరంగా వెళ్ళిపోతున్నట్లయితే దేవుడు అనేకమైన శిక్షలను తెలియజేస్తున్నారు. కాబట్టి ప్రియమైనటువంటి వాళ్ళారా, మీరు ఒక విషయాన్ని జ్ఞాపకం చేసుకోండి. దేవుని యొక్క మాట వినటం వల్ల 10 ఆశీర్వాదాలు మనం చూసాం. దేవుని యొక్క మాట వినకపోవటం వల్ల అనేకమైన శాపాలు మనం చూస్తున్నాం. ఇదే అనుకూలమైన సమయం, ఇదే ఈ రోజే, ఈ దినమే, ఈ క్షణమే మీరు దేవుని మాట వింటారా? దేవుని మాట విని ఆ యొక్క దీవెనలు పొందుకుంటారా? లేకపోతే నేను దేవుని మాట వినని పెడచి వినపెట్టి ఆ శాపాలు మీరు పొందుకుంటారా? ఆలోచించండి ప్రియమైనటువంటి వారులారా, ఆలోచించి సరి అయినటువంటి నిర్ణయాన్ని మీరు తీసుకోవాలి. ఈరోజు మరి మరణము, జీవము నీ ముందున్నాయి, మంచి చెడు నీ ముందున్నాయి. అయితే నువ్వు ఇందులో వేటిని సెలెక్ట్ చేసుకుంటావు, వేటిని ఎన్నుకుంటావు? సరి అయిన దానిని ఎన్నుకో, నీ జీవితం ఆశీర్వాదకరంగా మార్చబడుతుంది. ప్రియమైనటువంటి వాళ్ళారా, దేవుడు ఎంత గొప్పవారంటే, దేవుడు ఏమి చేశారో తెలుసా? మన కోసం తన ప్రియ కుమారుడైన యేసుక్రీస్తు వారిని అప్పగించారు. అనేకమైన శ్రమలు, నిందలు, మనం భరించాల్సిన హింసలన్నీ కూడా క్రీస్తు వారు భరించారు. ఆ యొక్క 10th ఆశీర్వాదం చెప్పుకున్నాం కదండి, క్రీస్తు వారిని బట్టి మన యొక్క పాపాలు క్షమించబడ్డాయి, మన దోషాలకు క్షమాపణ దొరికింది. ప్రియమైనటువంటి వాళ్ళారా, మీరేమి రక్తము చిందించవలసిన అవసరం లేదు, లేకపోతే మీరు బాధింపబడవలసిన అవసరం
అవసరత లేనే లేదు. దేవా, పాపినైనా నన్ను క్షమించయ్యా అని చెప్పి మీ యొక్క హృదయంలో మీరు ఒక పశ్చాత్తాపముతో కూడిన ప్రార్థన చేసి, దేవా, యేసుక్రీస్తు వారి లోకానికి వచ్చారని, ఆయన మృతులలో నుంచి లేపబడ్డాయని నీ యొక్క హృదయంలో నీవు విశ్వసించు, నీవు నమ్ము. అప్పుడు నూతనమైన కార్యం నీ హృదయంలో జరుగుతుంది. నీవు రక్షించబడతావు, నీవు రక్షణ అనుభవంలో కొనసాగుతావు. నీ యొక్క కుటుంబం ఆశీర్వదించబడుతుంది. నీ యొక్క బలములో, పొలములో, లేకపోతే సంతోషములో, ఆనందంలో, సమృద్ధిలో, ఆత్మ సంబంధమైన పోరాటములో, లేకపోతే అన్ని విషయాల్లో కూడా, శరీర సంబంధమైన, ఆత్మ సంబంధమైన అన్ని విషయాల్లో నీవు దీవెనను పొందుకుంటావు. అయితే ఇన్ని దీవెనలు పొందుకోవటానికి ఒకే ఒక కారణం, ఒకే ఒక క్వాలిఫికేషన్ ఏమిటి అంటే దేవుని ఆజ్ఞలను అనుసరించు, దేవుని మాటను విను, దేవునికి ఇష్టమైన వ్యక్తిగా నీవు జీవించు. దేవుని మాట నీవు విన్నట్లయితే ఎంత ఆశీర్వాదమో కదండి. ఈ ఆశీర్వాదాలన్నీ మీరు పొందుకోండి. దేవుని మాట వినను అని చెప్పి మీరు అనుకున్నట్లయితే ఈ శాపాలు ఖచ్చితంగా ప్రతి ఒక్కరి జీవితాల్లో చూడగలుగుతుంటాం. ఇప్పుడే శాపకరమైన జీవితంలో మీరు జీవిస్తున్నట్లయితే, శాపములో మీరు మునిగిపోయినట్లయితే, ఇప్పుడే ఈ సమయంలోనే దేవుని దగ్గర క్షమాపణ కోరుకోండి. నూతనమైన జీవములోనికి, మరణములో నుంచి జీవములోనికి దాటినట్లుగా మరి ఆ శాపకరమైన జీవితంలోంచి ఆశీర్వాదకరమైన జీవితంలోనికి రండి. ఇప్పటి నుంచి దేవుని మాట వినటం ప్రారంభించండి. ఇక్కడ నుంచి దేవునికి ఇష్టముగా జీవించడానికి ప్రయత్నించండి. ఓకే అండి, ఈరోజు మనం లేవికాండం 26వ అధ్యాయం అంతా కూడా కంప్లీట్ చేసుకున్నాము. నెక్స్ట్ వీడియోలో 27వ నెక్స్ట్ ప్రే చేసుకుందాం. మహోన్నతుడైన మా తండ్రి, సర్వోన్నతుడైన దేవా, మీకే వెళ్ళలేని స్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. దేవా, ఈ సమయంలో మీరు అందించిన మంచి మాటలను బట్టి మీకు స్తోత్రాలు చెల్లిస్తున్నాం దేవా. తండ్రి, మా యొక్క జీవితంలో మేము ఏ విధంగా ఉండాలో మీరు నేర్పించారు దేవా. మీ మాట విన్నట్లయితే, మీ ఆజ్ఞలు అనుసరించినట్లయితే అనేకమైన దీవెనలు తండ్రి, ఎన్నో మేలు, సమృద్ధి, సంతోషము, బలము, శత్రువుని జయించేటువంటి విజయాన్ని పొందుకునే వారిగా ఉంటామని, మీ మాటను అనుసరించడం వల్ల మా యొక్క జీవితాలు ఆశీర్వదించబడతాయని మీరు తెలియజేసినందుకు మీకు స్తోత్రాలు చెల్లిస్తున్నాం. అదే విధముగా మీ మాట వినకపోతే ఎన్నో నష్టాలు, ఎన్నో శాపాలు తండ్రి దేవా. ప్రతి ఒక్క బిడ్డ కూడా శ్రేష్టమైనవి ఎన్నుకొని మీ మాటను అనుసరిస్తూ మీ కట్లను ఆచరించేటువంటి వారిగా ఉండే కృపను మా అందరికీ దయచేయండి. ఎవరైతే ఈసీఎం రోస్లీ ద్వారా ఈ లెసన్స్ వీక్షిస్తూ ఉన్నారో వారందరినీ దీవించి ఆశీర్వదించండి దేవా. మేము విన్నటువంటి వాక్యాన్ని మరిచిపోకుండా మా హృదయంలో భద్రము చేసుకొని వాటి ప్రకారముగా జీవించే కృపను మా అందరికీ దయచేయండి, సహాయము చేయమని, తోడుగా ఉండమని ఎవరైతే వీక్షిస్తున్నారో వారందరినీ కూడా దీవించి మీ కృపలో నడిపించి సహాయము చేయమని, తోడుగా ఉండమని త్వరలో రానైన యేసుక్రీస్తు నామంలో ప్రార్థించి అడిగి వేడుకుంటున్నాం తండ్రి, ఆమేన్. ఇప్పటి వరకు వీక్షించినటువంటి మీ అందరికీ మన ప్రభువును రక్షకుడు అయినటువంటి యేసుక్రీస్తు నామంలో వందనములు. మే గాడ్. లేవికాండం 27వ అధ్యాయం మనం చూసినట్లయితే ఇక్కడ దేవుడు మోషేకు కొన్ని తెలియజేస్తూ ఉన్నారు. ఏమిటి ఆ విషయాలు అంటే మొక్కుబడి గురించి ఇక్కడ తెలియజేయబడుతుంది. ఎవరైనా కానీ ఒక మొక్కుబడి చేసినట్లయితే దాని యొక్క వెలను ఏ విధంగా చెల్లించాలి అని ఇక్కడ ఈ యొక్క అధ్యాయం అంతా కూడా తెలియజేయబడుతుంది. మనం ముందు చూసినటువంటి విధముగానే మొక్కుబడి అర్పించేటువంటిది అది పరిశుద్ధమైనది అర్పించాలి, శ్రేష్టమైనది అర్పించాలి అని మనం చూడబోతూ ఉన్నాం. ఒకవేళ అర్పించేటువంటి అర్పణ లేకపోతే ఏదైనా ఒక పశువును దేవునికి అర్పించుకొని, లేకపోతే మనం ముందు చూసాం కదండి కొన్ని పరిశుద్ధ పశువులు, లేకపోతే హేయమైనవి, శ్రేష్టమైనవి మనం చూసాము. అయితే ఒకవేళ శ్రేష్టమైనవి కాకుండా హేయమైనవి పశువులు ఉన్నాయనుకోండి, మనం చూసినటువంటి విధముగానే ఇప్పుడు గాడిద ఉందనుకోండి, ఆ గాడిదను డైరెక్ట్ గా అర్పించకూడదు, బలి చేయకూడదు. దానికి కొంచెం వెలను చెల్లించి ఆ గాడిదను విడుదల చేయాలి. దానికి బదులుగా మేకపిల్లను ఆ విధంగా దేవుని సన్నిధిలో అర్పించవచ్చు. అంతేకాని హేయమైనటువంటివి, దేవునికి అయిష్టమైనటువంటి వాటిని అప్పగించకూడదు అని ఇక్కడ మనం చూస్తూ ఉన్నాము. అదే విధంగా జంతువుల్లో తొలిచూలు ఉన్నటువంటి ఏ జంతువు అయినా కానీ మనం చూసాం కదండి, పశువుల్లో ఆవులు, మేకలు ఇలా చూసాము. అయితే వీటిల్లో తొలిచూలు పుట్టినటువంటిది ఏ జంతువుల్లో అయినా తొలిచూలు దేవునిదవుతుంది. అయితే ఆవులు, ఇలా గొర్రెలు, మేకలు మందల్లో
విషయాల్లోని అయితేనేమో వాటిని ఏం చేస్తారంటే దేవునికి ప్రతిష్ఠిత చేస్తారు. ఒకవేళ అవి ఆవులు మేకలు ఈ విధముగా కానటువంటివి అయితే అపవిత్ర జంతువులు అయినట్లయితే వాటికి కొంచెం వెల ఇచ్చి ఆ వెలకు ఆ యొక్క పశువును అమ్మివేయాలి. మనం ఇప్పుడు చెప్పుకున్న రీతిగానే ఒకవేళ గాడిద అయితే తొలిచూలు పుట్టిన గాడిద పిల్లని ఏం చేయాలంటే వెల ఇచ్చేసి దాన్ని అమ్మివేయాలి. ఈ విధంగా మనుషుల్లో కానీ జంతువుల్లో కానీ ఒకవేళ మనిషి తొలిచూలు పుట్టాడనుకోండి, తొలిచూలు పుట్టినటువంటి బిడ్డను దహన బలిగా సంహరించకూడదు. అతను ఏం చేయాలి, అతనికి కొంచెం వెల ఇచ్చి ఆ వెల చొప్పున ఆ యొక్క తొలిచూలు పుట్టినటువంటి అబ్బాయిని లేకపోతే తొలిచూలు పుట్టినటువంటి ఆ వ్యక్తిని ఏం చేయాలి, విడిపించాలి అని ఇక్కడ మనం చూస్తూ ఉన్నాము. ఈ విధంగా చేయడం దేవునికి ఇష్టమైనటువంటిదిగా మనం చూడగలుగుతూ ఉన్నాం. అదే విధముగా 32 లేకపోతే 30వ వచనం నుంచి ఇక్కడ మనం చూసినట్లయితే కొన్ని విషయాలు చూస్తున్నాం. భూమిలో లేకపోతే వృక్షాల్లో పంటల్లోవి 10వ వంతు దశమ భాగం గురించి ఇక్కడ తెలియచేయబడుతుంది. దశమ భాగం ఇచ్చి ఎవరినైనా విడిపించాలి అని చెప్పి అనుకున్నట్లయితే ఆ యొక్క దశమ భాగంలో 5వ వంతు ఆ యొక్క విడిపించేటువంటి వ్యక్తిని కలుపుకోవచ్చు. ఒకవేళ అలా కాకుండా ఎవరైనా గొర్రెల్లో కానీ మేకల్లో కానీ లేకపోతే ఈ యొక్క గొర్రె మేకలు గోవుల్లో నుంచి కానీ దశమ భాగాన్ని తీసుకొని వచ్చారనుకోండి, ఆ యొక్క దశమ భాగం ఏమవుతుందంటే ప్రతిష్ఠితం అవుతుంది. ఆ దశమ భాగాన్ని మంచిదో చెడ్డదో లేకపోతే ఎటువంటిదో అని చెప్పి ఎటువంటి పరిశోధించకూడదు, దాన్ని మార్చకూడదు. ఏదైతే దశమ భాగంగా ఇస్తున్నారో దాన్ని ప్రతిష్ఠ చేయాలి, దానికి బదులు మరొకటి ప్రతిష్ఠ చేయకూడదు, లేకపోతే దాన్ని మార్చివేయకూడదు అని ఇక్కడ మనం చూడగలుగుతున్నాం. ఈ విధముగా 27వ అధ్యాయం అంతా కూడా దశమ భాగము గురించి చెప్పబడుతుంది. ఓకే అండి, ఈరోజు మనం చూసినట్లయితే లేవికాండం 26వ అధ్యాయం చూసాము. అదేవిధంగా లేవికాండం 27వ అధ్యాయం కూడా మనం నేర్చుకున్నాం. ఈ అధ్యాయం కూడా చాలా చిన్న అధ్యాయం, అంటే మనం ఇందులో ఉన్న అన్ని విషయాలు కూడా నేర్చుకున్నాం కాబట్టి కొన్ని విషయాలు మాత్రమే మనం చూస్తూ ఉన్నాము. ఈ అధ్యాయం ఈరోజు నేర్చుకున్నాము. నెక్స్ట్ వారం మరికొన్ని విషయాలతో మనం ఈసీఎం రోస్లీ ద్వారా అనేక విషయాలు నేర్చుకోవటానికి సిద్ధంగా ఉన్నాం. ఈ లేవికాండం అంతా కూడా కంప్లీట్ చేసుకోవటానికి దేవుడు మనకి కృప చూపించారు కాబట్టి దేవునికి వెలలేని స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ఇప్పటి వరకు వీక్షించిన మీ అందరికీ మరొకసారి మన ప్రభువైన యేసుక్రీస్తు వారి నామంలో వందనములు తెలియజేస్తూ ఉన్నాను. మే గాడ్ బ్లెస్ యు ఆల్.